มัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมง ของเจ้า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้มอบถวายเวลาหื้อกลางรายการ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบคารวะถวายการต้อนรับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายการทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางยูทูบ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธา FC ตี้เข้ามาแล้ว ก็ได้กดแชร์เสียงธรรม แชร์เสียงบุญ ไปสู่เปื้อนๆ ในกลุ่ม กราบขอบพระคุณและอนุโมทนาขอบคุณทุกท่านตี้ได้เป๋นก๋ำลังใจ๋และได้ติดต๋ามรายก๋านด้วยดีเสมอมา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะ สาระข้อคิด เรื่องราวดีๆ มาเตสน์เตสนาและเล่าสู่กั๋นฟัง ก็ก่อนตี้จะได้ตั๊กได้ตายกั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฟังน้ำฟังธรรมแล้ว ต๊ายรายก๋านเฮาก็ก้อยมาปบมาปะมาอู้มาจ๋ากั๋น ตางคลื่น 104 นี้ ตางท่าน ผอ. เปิดไฟเขียวหื้อ อาจจะล่วงจะเลยเวลาไปพ่องได้อยู่ แต่ถ้าตางคลื่น 96 หรือคลื่นอื่นๆ ก็ต้องตรงต๋ามเวลา ก็บ่เป๋นหยังเนาะ ถ้าสถานีอื่นๆ ตี้หมดเวลาก็ตัดเวลาเข้ารายก๋านปกติได้ ส่วนตาง 104 นี้ท่าน ผอ. ก็เปิดหื้อได้อาจล่วงล้ำเวลาไปพ่อง หรืออาจจะเป๊ะพ่องก็บ่เป๋นหยัง วันนี้ก็มาฟังกั๋นต่อในเรื่องของตัณหาสามเหง้า ก็ต้องขออนุโมทนาเน่อกับเจ้ามูลศรัทธาเก๊าเหง้า ปู๋จาศีลธรรมกรรมฐาน ปู๋จาพระธรรม ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ตี้เป๋นขวัญเป๋นก๋ำลังใจ๋ ทั้งก๋ำลังใจ๋ ก๋ำลังปัจจัยทุกสิ่งทุกอย่าง มอบก๋ายถวายตั๋วหื้อกับพระพุทธศาสนา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเรื่องตัณหาสามเหง้านี้ เป๋นจ๋ำนวนปัจจัย 2,000 บาท อุทิศบุญกุศลหื้อปิต๋ามารดาอันมีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุใจแก้วเป๋นต้น ตลอดจ๋นสุริยะตระกูลญาติกาปี้น้อง บ่ว่าจะเป๋นป้อทองบุญสุรินทร์ ตลอดจ๋นเตปาอาฮักตี้ฮักษาคิวรถ นวรัตน์เจียงใหม่ละปูน ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ตัณหาสามเหง้า ในต๋อนก่อน ผูกก่อนนั้น ก็ได้อารัมภบทเกี่ยวกับเรื่องราว เกี่ยวกับวิถีชีวิต เกี่ยวกับความเป๋นอยู่ของปุถุชนคนเฮา ตี้บางครอบครัวก็ประสบความสำเร็จ บางครอบครัวบางท่านก็ประสบกับวิกฤตต่างๆ สิ่งต่างๆ เหล่านี้ญาติโยมตังหลาย เฮาสามารถตี้จะแก้ไขตี้จะปรับปรุงได้ เปิ้นบอกว่าสิ่งต่างๆ ภาวะต่างๆ มันเกิดจากตัณหา ตัณหาตั๋วเดียวเนี่ย ตัณหาก็คือต๋าหัน เมื่อต๋ามันหันก็เกิดตัณหา ถ้าบ่มีสติปัญญาเข้าควบคุม มันก็จะเลยเถิดไป บ่มีศีล บ่มีธรรมมากำกับ ก็ซ้ำจะฮ้ายกว่าเดิม เพราะนั้น บ่ว่าจะเป๋นความอยากต่างๆ โลภะ โทสะ โมหะ กิเลส ตัณหา หมู่นี้ ตี้มันเข้ามาครอบมางำผ่านตางอายตนะ บ่ว่าจะเป๋นตางหู ตางต๋า ตางหูดัง ตางก๋าย ตางลิ้น เฮาก็ต้องมีอุปกรณ์ นั่นก็คือธรรมะคอยควบคุมไว้ เหมือนรถ มันก็ต้องมีเบรก ถ้ามันจะเลยเถิดไปก็ต้องมีเบรก มีพวงมาลัย คนเฮาก็เช่นเดียวกั๋น บางครั้งมันจะเตลิดเปิดเปิงออกไปนอกลู่นอกตาง ก็ต้องมีศีล มีธรรม คอยเป๋นเบรก คอยเป๋นพวงมาลัย วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของวิถีชีวิต ความเป๋นอยู่ ตัณหาต่างๆ นั้นมันจะเป๋นจาใดพ่อง มีหยังพ่อง เจิญญาติโยมตังหลายติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องตัณหาสามเหง้า เป๋นลำดับไป ณ โอกาสบัดนี้ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อัน นเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้า อากาศก็ฮู้สึกว่าครึ้มๆ ถ้าวันไหนมีลมกระโชก ลมปั๊ดมาพ่อง ก็ทำหื้ออากาศจะดีขึ้นพ่อง ต๊องฟ้าก็จะแจ่มใสมาพ่อง หมอกควันจ๋างไป แต่วันไหนตี้หนิมผิวนี่ อันนั้นน่ะ เป๋นหมอกเป๋นควัน ก็รอความหวังจากพระพิรุณ เปิ้นพยากรณ์ จะมีฟ้ามีฝนมีหยังมาก็ดีใจ๋มาพ่อง แต่ก็หายไปเหีย แต่ก่อนปี๋เนี่ยจะใดก็คงจะมีอยู่ จะใดก็ต๋ามก็เป๋นก๋ำลังใจ๋กับทุกท่านเนาะ ดูแลสุขภาพกั๋นไป วันนี้ก็ขอให้ทุกท่านมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์ตวย เมื่อตะวา ตางสังฆมณฑลหนเหนือ 17 จังหวัดตัง ก็มีพิธีบุญตวยวันนี้ ก็แจ้งหื้อทุกท่านตวย เอาละเนาะ เวลาล่วงเลยไปโวยนักแกน่ะ เนี่ย ก๋าลเวลาผ่านป๊นไปมิได้คอยใค่นะ เฮาอู้ไปปบปะกั๋นไป เวลาก็ไปเรื่อยๆ ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวก็ก้อยมาตั๊กมาตายมาอู้มาจ๋า กับปี้น้องกับครูบาอาจ๋ารย์ ทั้งจากตางเฟซบุ๊กไลฟ์และตางสถานีวิทยุ วันนี้ธรรมเตสนาเรื่องตัณหาสามเหง้าต๋อนสุดท้าย ก็จะได้เตสน์เตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ก่อนตี้จะเตสน์เตสนานั้นก็ขอนำเรื่องราวเนื้อหาในต๋อนก่อน มาสรุปมาอู้มาจ๋าเกี่ยวกับปริศนาธรรมต่างๆ ตี้ตาง โดยเฉพาะตางล้านนาเฮานี้ประพฤติปฏิบัติกั๋นอยู่ เวลามีก๋านพลัดพรากกั๋นต๋ายจากกั๋นนั้น นักปราชญ์ราชบัณฑิต ครูบาอาจ๋ารย์ เมื่อก่อนนั้นเปิ้นจะผูกปริศนาธรรม ข้อคิดเรื่องราวแฝงไว้ในพิธีก๋านต่างๆ แต่บ่าเดี่ยวนี้ส่วนมากก็จะบ่ค่อยสังเกต จะบ่ค่อยได้ฮู้ บ่ว่าจะเป๋นพิธีก๋านสืบจะต๋า บ่ว่าจะเป๋นงานทำบุญต่างๆ ทั้งงานมงคลและงานอวมงคล ก็จะมีก๋านนำเอาสิ่งของเครื่องใจ๊ต่างๆ เหล่านั้น แฝงด้วยปริศนาข้อคิดเรื่องราว แม้กระทั่งเฮามาทำบุญตักบาตรตี้วัด ได้มาใส่ขันแก้วตังสาม เปิ้นเอาดอกไม้ธูปเตียนมา บางพ่องก็เอามาตวย แต่บ่ฮู้ความหมาย แต่ตี้นี้ตุ๊ลุงก็เกยอู้หลายครั้ง ครูบาอาจ๋ารย์เปิ้นก็บอกหลายเตื้อ ไปวัดไปวา แม้แต่ป้ออาจ๋ารย์เปิ้นก็บอก ดอกไม้ธูปเตียน ดอกไม้บูชา ธูปเตียน ธูปสามดอก บูชาพระพุทธ บูชาพุทธคุณธรรม บูชาพระพุทธคุณ ธรรมคุณ สังฆคุณของพระพุทธเจ้า บูชาพระปัญญาคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณของพระพุทธองค์ เตียนก็บูชาพระธรรมกับพระวินัย ดอกไม้บูชาพระสงฆ์ เนี่ย สิ่งเหล่านี้จะแฝงด้วยข้อคิดธรรมะทั้งนั้น ในเรื่องของธรรมตัณหาสามเหง้าตี้ได้เตสน์เตสนาหื้อ นับตั้งแต่เรื่องความเป๋นอยู่ของมนุษย์คนเฮาตึงวันตึงวันนี้ หรือแต่ละครอบครัวบางท่านเกิดมาก็ราบรื่นโรยด้วยดอกกุหลาบ มีปัญหาอุปสรรคในก๋านดำเนินชีวิต บางพ่องเกิดมาก็มอกปานก๋าง บางพ่องเกิดมาก็เป๋นคนตุ๊กขเวทเวทนา เปิ้นบอกว่า ทั้งนี้ทั้งนั้นล้วนแล้วแต่เป๋นกรรม อันดับแรก กรรม กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม บางพ่องเกิดมาในจาตินี้ โอ้ ข้าก็สร้างคุณงามความดีแต๊เน่อ แต่ยังได้ฮับผลตี้มันบ่ดี อันนี้ก็เพราะกรรมในอดีตจาติตี้ผ่านมากว่าเฮาจะเกิดมาเป๋นคน บ่ใจ้ว่าปุ๊บปั๊บต๋ายเป๋นคน จันวันนี้วันพูกไปเกิดเป๋นคน เป๋นมนุษย์แหม บ่ใจ้ ในธรรมะหลักธรรมกำสอน เพราะจะต้องไปใจ๊กรรมของใผของมันก่อน อย่างตี้เฮาเกิดมาจาติเนี่ย มาปบมาปะในสิ่งตี้ดี แต่ว่ามันมีหยังมาหนุน ก็เพราะกรรมในอดีตจาติเฮาได้สร้างหยังไว้ เฮาบ่ฮู้ เปิ้นว่ากรรมนี้มันบ่มีอายุความ มันบ่เหมือนกฎหมายบ้านเมือง กฎหมายบ้านเมืองนั้นมันมีอายุความ 5 ปี๋ 10 ปี๋กา 20 ปี๋กา อี้เป๋นต้น แต่กรรมนี้มันมีอายุ ต้องได้ฮับก๋านอโหสิกรรม หรือก๋านทำบุญ ทำบุญสุนตานไป เอาไปชะล้าง ก็ค่อยผ่อนปรนไป ผ่อนปรนไป มันก็จะจางหายไป เหมือนอย่างตี้เปิ้นเกยเปรียบอะ เกลือ เกลือนี่เฮาเอาใส่น้ำ ถ้าน้ำน้อยเกลือนักมันก็เก็ม แต่ถ้าเฮาเอาน้ำเติมเข้าไป เติมเข้าไปติ๊กๆ ความเก็ม รสเก็ม มันก็ลดน้อยถอยลงไป จางไป แต่ว่ามันยังเก็มก็ยังมีอยู่ นิ้วๆ น้อยๆ นะ เหมือนเดียวกั๋น ก๋านทำบุญสุนตานเนี่ยก็จะไปจ้วยชะล้างไป และตี้สำคัญแหมอันนึ่ง ความเป๋นอยู่ คือเฮาปฏิบัติต๋ามหลักศีลหลักธรรม จะไปตวยต๋ามโลกล้ำไป ต๋าหันก็เกิดตัณหา เนี่ย ตัณหาสามเหง้าตี้มาเนี่ย ตัณหานั่นตัณหานี้ อย่างตี้ความฮักความผูกพันน่ะ ฮักลูกฮักเต้าน่ะ ตี้ตุ๊ลุงเตสน์จบปัตตวา เวลามีคนต๋ายตี้เปิ้นเอาเจื้อก เอาฝ้ายมาแป๋ง ก็มีปริศนาธรรมหื้อเฮาได้กึ๊ด ตึงวันตึงวันมันเป๋นเช่นนั้น จะไปหั้นไปนี่ ไปกิ๋นไปตาน ไปสร้างคุณงามความดี ห่วงข้าวห่วงของ ห่วงผัวห่วงเมีย ห่วงลูกห่วงเต้า แต่ก็เป๋นธรรมดาเต๊อะ ของคนเฮาตี้จะต้องห่วง แต่จะไปหื้อมันมีอำนาจนักล้ำไป ห่วงตั๋วเก่าตวยพ่อง สร้างเติมคุณงามความดี เติมบุญหื้อตั๋วเก่าพ่อง บางพ่องนี่ห่วงสะปะ ห่วงลูกห่วงเต้า ไปกิ๋นไปตานก็บ่ได้ไป ไปหั้นไปนี่ก็บ่ได้ไป สุดท้ายมาเฮาบ่ได้สร้าง ตี้เฮากิ๋นตึงวันอยู่ตึงวันนี้กิ๋นของเก่าเฮาเน่อ ของเก่าหยังก็บุญกุศลตี้เฮาได้สร้างสมไว้ ถ้าเฮาบ่สร้างสมไปไปหน้า เหมือนอย่างข้าวเจื๊อ ข้าวเจื๊อ เฮาบ่เก็บไว้ เกี่ยวข้าวมาบ่เก็บข้าวเจื๊อ เอาไปสีกิ๋นเหียหมด ขายเหียหมด แล้วปี๋ต่อไปล่ะ จะเอาหยังมาหว่าน จะเอาหยังมากิ๋น บุญกุศลก็เช่นเดียวกั๋น หื้อคิดพิจารณาเอาคนเดียวเน่อ ตุ๊ลุงก็เพียงแต่เป๋นผู้ตี้นำธรรมะมาจี้มาแนะมานำ ครูบาอาจ๋ารย์ต้านเจ้านักปราชญ์บัณฑิต ก็เพียงแต่เป๋นผู้บอกตาง แม้แต่กระทั่งองค์พระผู้มีพระภาคเจ้า พระองค์ก็ชี้แนะชี้นำบอกหนตาง อย่างตี้ตุ๊ลุงเกยเปรียบเทียบหื้อฟัง เฮาเป๋นผู้เดินตาง จะเตียวไปตางใดอะ เปิ้นบอกหื้อเตียวไปตางดีกับตางบ่ดี อันนั้นก็สุดแล้วแต่แต่ละท่านแต่ละคน ในเรื่องของตัณหาสามเหง้า ตะวา ต๋อนก่อนตี้ได้เตสน์ไปเนี่ย อันเนี้ยตี้ตุ๊ลุงได้บอกไป เฮาจะหันเวลางานศพล้านนาเมืองเหนือเฮานี่ ปริศนาธรรมนัก นับตั้งแต่เวลาเปิ้นเอาศพลงน่ะ เฮาจะหันเปิ้นแป๋งคันได เพราะเฮาคันไดพาง บางพ่องเปิ้นก็เอาก้านกล้วย หรือว่าไม้ขี้เติง ละอ่อนบ่ฮู้จักอะไรเป๋นไม้ขี้เติงนะ ไม้ตี้มันมีอ่อนมันสะดวย ย่อยง่ายนะ เปิ้นเอามาแป๋งเป๋นคันไดสามขั้นสามซี่ ก็มันมีปริศนาธรรมเปรียบเทียบ คันไดสามขั้นก็ได้แก่ภาวะตังสาม อันเป๋นตี้สัตว์จะต้องไปเกิด จะต้องไปปบไปปะ ขึ้น อันตี้ขึ้นตี้ลงเนี่ย มันว่าเป๋นภาวะตังสาม แล้วก็ตี้เปิ้นต๋ามโกมไฟเนี่ย ตุ๊ลุงก็เกยเอามาเล่าฟังละ ต๋ามโกม เอามาน้ำมันก๊าซเข้าใส่ มีขี้สาย มีหยังน่ะ โกมมันประกอบด้วยหยังพ่อง ก็คือตั๋วโกม น้ำมัน ขี้สาย หากว่ามันน้ำมันพร้อม ขี้สายดี มันก็ลุกชุ่งโชติช่วงชัชวาล แต่ว่าถ้าน้ำมันแห้ง น้ำมันหมด ขี้สายแห้ง มันก็ดับ เปรียบเสมือนอายุคนเฮา อยู่ไปกิ๋นไปตานไปจ๋นหมดอายุขัย กู้ก็ตึงบ่คืนแล้วก็ต้องปิ๊ก อย่าง 90 ปี๋ขึ้นไปอย่างเปิ้นว่าน่ะ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย อยู่ไปด้วยบุญบารมีของใผของมัน คือมันจะหมด น้ำมันก็จะหมดละ ขี้สายก็จะแห้งละ อันเนี้ยเปิ้นมาเปรียบเทียบ บ่ใจ้ต๋ามส่องตางนะ ต๋ามส่องตางผีต๋ายนั้นบ่ใจ้ มันเอาโกมไปต๋ามส่องหนตาง กำพร้า ถ้าบ่อั้นก็บ่ต้องไปทำบุญหยังกั๋นเนาะ ต๋ายไปโกมก็มีส่องหนตางเนี่ย อันนี้เป๋นปริศนา เป๋นข้อเปรียบเทียบ แล้วก็ปริศนาแหมอันนึ่งก็คือ เปิ้นบอกหื้อว่าคนเฮาเนี่ย จะไปประมาท คือตั้งอยู่ในศีลกิ๋นในธรรมไป คนเฮาเกิดมาเนี่ย เพราะว่าบางคนเกิดมาก็มืดมา มืดไป ก็คือมาก็มาเป๋นคนตุ๊กขเวทนา หรือบางครั้งก็พิกลพิการ ซ้ำบ่สร้างคุณงามความดี บ่ประกอบบุญกิ๋นบุญตานหยังสักอย่าง บ่เอาบุญกิ๋นบุญตานมาชะล้างกรรมเก่า สุดท้ายก็มืดไปเหมือนเดิม มืดมา มืดไป บางคนมืดมา แต่แจ้งไป นั่นก็คือเกิดมาปบปะกับความตุ๊กข์ความยาก ครอบครัวยากจ๋น แต่ว่าฮู้ว่า โอ้ อันนี้มันเป๋นกรรมเฮาโล ต่อไปเฮาก็ต้องสร้างคุณงามความดี อดตุ๊กข์อดยาก บำเพ็ญบารมีธรรมไป สร้างบุญกุศล มีศีลมีธรรม อยู่ไปต๋ามน้ำต๋ามธรรมไป อันตี้มันตุ๊กข์มันยากก็ก้อยๆ มายไปเต๊อะ อันนี้เพราะว่ามืดมาแจ้งไป บางคนก็แจ้งมามืดไป แจ้งมามืดไปก็คือเกิดมา มาปบพระพุทธศาสนา ปบนักปราชญ์ราชบัณฑิต ปบปะแต่สิ่งตี้ดีตี้งาม ปบศีล ปบธรรม มาปบองค์พระผู้มีพระภาคเจ้า มาปบพระพุทธศาสนา ปบแสงสว่างตี้ดี ประกอบกับมีฐานะหลักฐานครอบครัวดี แต่ประมาท ถือว่า โอ้ กูเกิดมาได้บุญกุศล กูร่ำกูรวย บ่กิ๋นบ่ตาน บ่เสียสละ บ่สร้างคุณูปการไว้ ใจ๊กิ๋นของเก่า กิ๋นบุญเก่าบุญเดิมไป สุดท้ายต๋อนไปก็มืดไป ต๋อนมานี่แจ้งลึ้ง ต๋อนไปแค่ดับหมด มืดตึ๊ดตื้อ งมตางไป บางคนก็แจ้งมาแจ้งไป นั่นก็คือเกิดมาแล้วปบปะครอบครัวตี้ดี หรือปานก๋าง หรือป้อแม่ตี้ดี บ่ขัดสนนัก มอกๆ บ่ฮ้ายบ่ดีเนี่ย มีกิ๋นมีใจ๊ ก็สร้างบุญกุศลเสริมเติมเพิ่มขึ้นไป บำเพ็ญบุญกุศลเสียสละประโยชน์ส่วนต๋น เพื่อประโยชน์ส่วนรวม สร้างบารมีธรรม เอาศีลเอาธรรมเป๋นสรณะ เอาพระรัตนตรัยเป๋นตี้เปิ้ง บ่แก่งบ่แย่งชิงดี บ่อิจฉาตาฮ้อนใผ สร้างบุญกุศลไป ไปตางหน้าเฮาก็ไปสบาย เนี่ย พอแจ้งมาแจ้งไป เนี่ย บุคคลเฮาต่างๆ มันมีนะ แต่บ่แต่ก็ลองไปสังเกต ลองไปเปรียบเทียบเอง แล้วต้านตังหลายอยู่ในประเภทไหน มืดมากา มืดไปกา มืดมาแจ้งไปกา แจ้งมามืดไปกา หรือว่าแจ้งมาแจ้งไปกา เนี่ย ลองเอาไปคิด ไม่มีใครรู้เท่ากับตัวเองนะ ครูบาอาจ๋ารย์เปิ้นก็บอกอย่างตี้ตุ๊ลุงบอกนะ ตุ๊ลุงก็เอามาอู้มาฟังมาเล่าหื้อฟัง แต่คนตี้จะฮู้ดีก็คือตั๋วเก่าของเฮา ตั๋วของต้านเอง จะไปสู่ตางใด จะไป เฮามานี่แจ้งก่อ กาว่ามันมอยดำมอยกา มันสะลุ้มกา ฮู้ด้วยตั๋วเก่า แล้วก็มันเป๋นเพราะอะไร แก้ไขด้วยตั๋วเก่าของเฮาไป อันนี้ก็จะนำปาหื้อเฮาต้านตังหลายได้ประสบแต่ความสุขความสำเร็จได้ แถมอันนึ่งสังขารก็คือร่างก๋ายของเฮาเนี่ย มันบ่จีรังยั่งยืนอย่างตี้ตุ๊ลุงบอกไป ครูบาอาจ๋ารย์ต้านเจ้าได้ชี้แนะชี้นำไป เถิงวันนี้เฮาเหมือนอย่างเฮาเตียวตาง ไปพักไปจอดไปยั้งเป๋นเตื้อเป๋นตี้ บางเตื้อก็พักเมิน นั่นก็หมายเถิงสุขภาพร่างก๋าย บางเตื้อก็เจ็บไข้ได้ป่วยก็อาจจะเมินพ่อง ถ้ามันหายก็หายไป ถ้าบ่หายก็ปิ๊กบ้าน ทุกคนจะเป๋นเช่นนั้น บ่มีใผป๊น จะไปประมาทในจีวิตเน่อ อายุตุ๊ลุงก็เกยบอก ครูบาอาจ๋ารย์ก็เกยชี้แนะแล้ว ตี้เฮาถามกั๋น อายุเต้าใด เต้าใด เต้าใด นั่นคือเป๋นก๋านเสี้ยงไปละ ใจ๊มันหมดไปละ เอาคืนก็บ่ได้ละ พยายามถามตั๋วเก่า ลูบหัวตั๋วเก่า ซวามหน้าตั๋วเก่า บ่ต้องไปผ่อหน้าคนอื่น บ่ต้องไปดูคนอื่น ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น ซวามหัวเข้าไป หรือแว่นหรือกระจก แจ้งมาก็ส่อง อาบน้ำก็แยง จะไปแยงผ่อความเหี่ยว จะไปแยงผ่ออันตี้มันบ่ดีนั่น ผ่อแล้วพิจารณา โอ้ หัวกูก็หงอกแล้วลู โอ้ หน้ากูก็เหี่ยวลงไปแล้วลู นั่นคือเตวทูตมาเตื๋อน ทูตของเตวดามาบอกละ ผมตี้เกยดกเกยดำมันก็ขาวโพลนไป จ๋ำเส้นสองเส้น เมินเข้าเมินเข้าก็ขาวเต๋มหัว หนังตี้เกยเต่งตึง ใส่ครีมทาผิว ใส่นั่นใส่นี่บำรุงมันไป มันก็บ่ใจ้เป๋นไปต๋ามเฮา สุดท้ายมันก็เหี่ยวเฉา เหี่ยวย่นไป ต๋าตี้เกยหันชัด บ่ต้องใจ๊แว่น บ่ต้องใจ๊หยัง มันก็เริ่มมัว เริ่มฟาง แล้วก็เริ่มมัวๆ ฟางๆ หันบ่ค่อยถี่ บ่ค่อยชัด เคี้ยว เมื่อก่อนกิ๋นอย่างสะดวกสบาย เมื่อเป๋นหนุ่มเป๋นกำเนี่ย ขบกระดูกอ่อน ขบบ่าขาม ขบเนี่ยแตกลุบๆ ลับๆ แก่ต๋นแก่ตั๋วลงไป มันก็เริ่มเอาออกไปกำซี่พ่อง ความปวดเขี้ยว เจ็บเขี้ยว ถอนเขี้ยว เขี้ยว 20 เขี้ยว 40 โอ้ เอาออกไป สิ่งเหล่านี้ญาติโยมตังหลายเตื๋อนเฮาได้ตลอด แต่คนบ่าเดี่ยวนี้มักจะถูกอวิชชาความฮู้ปิดบังไว้ ไปเสริมไปเติมไปแต่ง ฉีดนั่นฉีดนี่เข้าไป คนบ่าเดี่ยวลองสังเกต พอยิ่งสถานเสริมความงามผุดขึ้นมาเหมือนดอกเห็ด ก็เดี๋ยวก็ไปเสริมหูดัง ไปเสริมแก่นต๋า ต๋าสองจั๊นสามจั๊น อันนั้นไปเสริมแต่งไปนอก มันบ่จีรังยั่งยืน สุดท้ายก็เหี่ยวอยู่ดีอะ จะดึงตังหลัง จะดึงตังหน้า จะใดก็จ้าง สุดท้ายมันก็เป๋นไปต๋ามสังขารธรรม พยายามดึงความดีของเฮาไว้ สิ่งเหล่านี้มาอยู่กับโลกบ่เมิน แต่กุศลคุณงามความดีนั้นอยู่กับเฮาเมิน อันเนี้ย ธรรมะนี่บ่ใจ้สิ่งไก๋ตั๋วนะ ญาติโยมตังหลาย อยู่ใก้ตั๋วเฮาเนี่ย ถ้าเฮาบ่กึ๊ด เฮาบ่พิจารณา ฟังเข้าหูซ้ายออกหูขวาเหีย ใจ๊จีวิตผ่านไปเป๋นวัน เป๋นวัน เป๋นวัน สุดท้ายเมื่อวันนั้นคือวันตี้เฮาจะต้องพลัดต้องพรากต้องจาก ต้องไปคนเดียว ไม่มีใครไปกับเรา โยมตังหลายสังเกตว่าเวลาไปงานไปก๋านตี้ไหนบ่าเดี่ยว เปิ้นจะหื้อเอาตั้งจิต สงบจิต ตั้งจิตอธิษฐาน ภาวนาเน่อ 3 นาทีกับนาทีก็อย่า ถึงแม้จะนาทีเดียวนั้นน่ะ อันนั้นแหละ เงียบปิ้ง ดับปิ้ง ได้ยินแต่เสียงหายใจ๋ปู๊น เปรียบเสมือนว่าอันเนี้ย เฮาอยู่คนเดียว เฮาไม่มีใครอยู่รอบข้างสักคนนะ แล้วก็วันนึ่งเฮาต้องประสบพบอย่างเงี้ย แม้แก่ไปเหี่ยวไปจ๊าเผาเฮาบึ้งๆ ก็เดี๋ยวเปิ้นก็ปิ๊กหมด บ่มีใผไปตวยเฮาสักคนน่ะ ต้องไปคนเดียวเปลี่ยวเอกา มีแต่พี่บุญกับพี่บาป จะขนาบข้างเฮาไป ลากเฮาไป สร้างบุญกุศลไว้นัก บุญกุศลก็จะนำปาเฮาไปตี้ดี สร้างบาปไว้หลาย บาปก็จะนำปาเฮาไปตี้บ่ดี นี้ฝากไว้กับทุกท่านเน่อ ตี้ได้นำมาเตสน์เตสนา มาอู้มาจ๋าเกี่ยวกับเรื่องของตัณหาสามเหง้า ตั้งแต่ผูกตี้นึ่งมาจ๋นกระทั่งวันนี้ อันเป๋นผูกสุดท้ายเหลือแถมหน้อยจะจบละ ก็เจิญญาติโยมตังหลายได้สดับฮับฟังพระธรรมเตสนาในตัณหาสามเหง้าผูกสุดท้าย ต๋อนสุดท้าย ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราโสตุจะนะสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา ตัณหาสามเหง้า ลำดับมาแถมแล้วเล่า ผูกสุดท้าย ต๋อนสุดท้ายเนิ่นนา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อันว่าโลกาโลกในปัจจุบันนี้นา ภัยยะหากมีมาเหลือหลายกับตังอันตรายก็เกิดมีมาถ่อมถ้า จ้างปาคนเฮาตกต่ำจ๊าและคาขาดจีวัง อันว่าภัยยะภัยยังนี้นา ย่อมเกิดมากับคนตังหลายลุ่มฟ้ามาเข็นฆ่าแก่จีวิตของคน ภัยยะจ๋ำปวกนึ่งนา มาบันดาลดลหื้อเจ็บไข้ได้เป๋นพยาธิเป๋นโรคาร้ายราดทรมาน มันเกิดมากับอาหารก๋านกิ๋นมาใหม่ อันเขาแป๋งใส่หื้อดีลำ จวนขับจ๋ำหื้อซื้อจ่ายแลก อาหารแปลกล่อลวงต๋า พ่องก็ปลอมแป๋งมาลวงลาย หื้อได้จ๋ำหน่ายเงินดี ใส่ตังแสงสีแต่งยอง หื้อได้แต่ง หื้อได้ต้องตื่นต๋าคนเฮา ล่อลวงเผาจุหลอกหาตางออกกับก๋านกระตำผิดเป๋นทุจริตบ่จอบ บ่ประกอบด้วยสัมมาอาชีวกรรม ภัยยะแถมจ๋ำปวกนึ่งนา เกิดมาจากคนปาลาใบบาป คือคนบ่สุภาพตางศีลธรรม คนใจ๋ดำกระหยาบเอาตังบาปเป๋นอาจีน เป๋นตางหากิ๋นเข้าออกบ่ได้ตางหลอก ก็เอาตางลวงและจุล่ายคนใจ๋ง่ายโดยโมหะตัณหา ปัญจศีลาห้าเส้นมันบ่เว้นบ่แว่สักอัน มาเป๋นคนหันแก่ตั๋วขนาด ใจ๋นั้นฉลาดแก้มโกง วางไว้ลงต่ำใต้ ปาตั๋วไหม้สู่อเวจี กระตำหื้อคนดีๆ เดือดฮ้อนตุ๊กข์ทั้งค่อนมาปานจะแลนา ภัยยะจ๋ำปวกนี้นา มันหากมีมากบ่ควรประมาทลาสา หื้อมีสติปัญญาดันสอด หื้อฮู้รอดเติงตันว่าคนเฮาหัน แต่ได้ก็เปื้อตั๋วตัณหา มันมาไหม้เผาลน ปากั๋นถอยหนหนีจากศีลธรรมพระเจ้า หากบ่เข้าเถิงใจ๋ จะแลนาสัพพะหมู่มวลภัย ในลุ่มใต้ มีบ่ได้นำหน้าภัยเกิดมา จากเงินคำสมบัตินานามีมากกว้างจั้งมามั่งเมื่อมอน เป๋นตุ๊กข์จ๋อนเจียนจาก หื้อได้พรากกองจากกองแลนา ตุมเห ภะวันตา ดูกราต้านตังหลาย อันกฎหมายพร่ำฮู้เข้าสู่ฟังธรรม จุ่งอดสหจ๋ำ หื้อได้เอาเป๋นไม้ไต่ส่องตางดี จิตวิถีไปไปหน้า หื้อผ่านเอาเมืองฟ้า และเนรปานแด่เต๊อะนา อานิสังสาก๋านกระตำสรีระสาก ว่ากะเลกะลา คนต๋ายย่อมมีอานิสงส์หลายเหลือแหล่ ควรมีแก่เฮาตังหลาย จุผู้หื้อมีใจ๋ลิ่งลู่สู่กองดี แล้วเอากั๋นป้ำเป็งบุญปารมี เตื่อมแทงต๋ามหากพระแสงเตสนา ตานัง อันว่าก๋านหื้อตานบริจาคสละวัตถุเข้าของน้อยมากเป๋นตาน สีลัง หื้อมีศีลใสงามบ่เศร้า ศีลห้า ศีลแปดนั้นเล่า มีกับต๋นตั๋ว ภาวะนัง หื้อหมั่นภาวนากองดี มาใส่ต๋น ใส่ใจ๋หื้อสว่างแจ้ง เปื้อเตื่อมแทงปัญญา มีหูต๋าใสสะอาด ใจ๋ฉลาดเจื้อกองดีไปใจ๊ใจ๋ ก็จักเป๋นตางได้เซิ่งความดี ป๊นจากตางตุ๊กข์และโต้ษ เตียนย่อมได้ประโยชน์สุขตังจาตินี้และจาติหน้า ขอหื้อมูลศรัทธาตังหลายตี้ได้ฟังธรรมเตสนานี้ไซร้ เรื่องตัณหาสามเง้าหน่อเนินนาย ฟังแล้วไส้หื้อนำไปกึ๊ดพิจารณาแล้ว ใจ๊กับต๋นตั๋วพิจารณา หมั่นจ๋ำศีลกิ๋นตานนาไปไปนา ก็จักป๊นจากโรคาพยาธิ จักอยู่ดีมีสุขก๋ายสุขใจ๋ ขอกุณแก้วเจ้าตังสามประก๋านได้ ปกห่มเจ้ามูลราชศรัทธา สมณะศรัทธาและมูลราชศรัทธาตังหลาย ขอจุ่งได้มีความสุขก๋ายสุขใจ๋ไปใจ๊ใจ๋ หื้อได้เจริญไปโดยโจคลาภ ลาภสักการ ปรารถนาสิ่งใดแล้วไส้ ขอหื้อสมดังกำมักกำใฝ่ปรารถนา จุประก๋านก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญา อันกล่าวเตสนายังตัณหาสามเง้า ก็ปริปูรณังแล้วเล่า อวสานแล้วเต้านี้ก่อนแลนา ก็บังคมสมเร็จ เสด็จ จบปริปุณณังไป ตัณหาสามเหง้า สามผูก เอามาซอยเป๋นต๋อนเป๋นต๋อน เตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายได้ฮับฟังพร้อมกับสรุป และก็เน้นบางช่วงบางต๋อน ก็หวังว่าคงจะเป๋นตี้เข้าใจ๋ญาติโยมตังหลายเนาะ ตุ๊ลุงก็คงบ่ต้องสรุป บ่ต้องไปบรรยายเน้นแถมละ ตะกี้ก็บรรยายหื้อไปฟังไปหมดละ เก็บแกะกรไกเอาเน่อ เอาไปกึ๊ดพิจารณาใจ๊ ในคราวใดตี้เกิดความโศกาอาดูร โศกเศร้าเหมาใจ๋ บ่มีใผจะเป๋นตี้เปิ้งได้เน่อ นอกจากธรรมะ บางเตื้อก็ลอง ถ้าเกิดความเครียด เกิดหยังขึ้นมา บ่ม่วนใจ๋ ก็ลองนั่งตี้อันสงบ ใต้ต้นไม้กา หรือหน้าห้องพระ ก็ลองพิจารณาสัก 3 นาที 5 นาที เดี๋ยวมันจะมีสิ่งดีๆ เข้ามาเน่อ ลองเอาไปใจ๊ ลองฟังกำตุ๊ลุงในวังเต๊อะ บางเตื้อแม้แต่ตุ๊ลุงก็เหมือนกั๋นนะ มันจะว่าเหมือนบ่เหมือนนะ บางเตื้อเฮามีอันนั้นอันนี้ตี้มันม่วน ก็เข้ากรรมฐานเนี่ย พิจารณา 3 นาที 5 นาที 10 นาที อย่างตี้ภาษาธรรมะเปิ้นฮ้องปลีกวิเวกอะ เตื้อผัวโขดหื้อเมียกา เมียโขดหื้อผัว มีอย่างตี้มันบ่เข้ามา บ่สบายใจ๋ตังหูตังก๋ายตังใจ๋นะ ลองผ่อ ไปหาตี้สงบนิ่งสักกำ นึกเถิงใบ นึกเถิงพระพักตร์ หรือหน้าของพระพุทธเจ้า หน้าพระเจ้าเต๊อะ ไปหน้า นึกเถิงหน้าป้อหน้าแม่ พิจารณาเอา หายใจ๋เข้ายาวๆ หายใจ๋ออกยาวๆ นะ ก็เดี๋ยวมันจะมีอย่างดีๆ แวบเข้ามาคนเดียว กึ๊ดไม่ออก บอกไม่ถูกเนี่ย เอาพระรัตนตรัยแก้วเจ้าเป๋นตี้เปิ้งเน่อ ฝากไว้กับทุกท่านตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง คี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน าติ ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น หลวงพ่อเจ้าคุณ พระธรรมเสนาบดี เจริญพรญาติโยมผู้มีจิตศรัทธามาร่วมสร้างบุญ รักษาศีลห้าองค์พระสัมมาไว้เป็นทุน ใครมีศีลครบสมบูรณ์ จักเพิ่มพูนด้วยบารมี